राष्ट्र मुख्यमंत्री तन ओक मंत्री पैन मामूल व्यक्ति वालेवर वीलू वाले वाले अमरेंद्र राजु राघवेंद्र राजु नागराजु मधुसूदन राजु वील नलुगुरु ब्रदर्स मैं अमरेंद्र राजु खचित मंत्री वेबड़े उ गतम रेल पदना एन कर्वात जगह मुनपालिटी एन कोजु कांग्रेस पार्टी मैं उ अमरेंद्र राजु भार्य मुनपल चैरम ऐ मेमू आम मामदार मुनपल चैरम ऐ गेल आम मुनपल चैरम आ रोज निर्णय से मुनपल चैरम मामदार मुनपल चैरम ऐसी अच्छे 5 संवत्सर ओक समय में इधर मुनपल चैरम इधर पोट पड़ते इधर ने 2.5 इयर्स माटी राघवेंद्र अमरेंद्र राजु भार्य को 2.5 संवत्सरा राधिक राधक अदे विधा गोपाल यादव भार्य की आम को 2.5 इयर्स ओपंद मोटमोद मुनपल चैरम पदवी वील को आ रोज इव जी कांग्रेस पार्टी आ तर 2.5 इयर्स तरह तुम एक् अंत तुम 2.5 इयर्स तरह राजीनामा चेयर क्रोत वार पदव इवाल राधा दाखी ओपक टीआरएस पार्टी जॉन अभी टीआरएस पार्टी जॉन अर्वा मंत्री की पूर्ति अचर लगाने वाल अंदर अल्लेबड़े उ वाल तो उ इपड़ी मार्केट कमिटी चैरम चूस्ना इप्दा मार्केट कमिटी विषयान मार्केट कमिटी अप्डन इप्दा वाल मन एला संबंध पार्टी मार्न तरह राघवेंद्र राजु एलक्षन पिटिशन एलक्षन पिटिशन अंश मम्मी कल जी मैडम यह विधा एलक्षन पिटिशन उ श्रीनिवास गौड़ गारु इतला टैंपर चेसाडु अफिडेविट दीन मीद नेनु पिटिशन वेसानु एक्कडैना एदैना संदर्भं वस्ते एलक्षन कमीशन दग्गर गानी इंकेवरि दग्गर गानी माट चेप्पाल्सि वस्ते मीरु ओक माट सहायं चेयालनि अडिगिनारु तप्पकुंडा चेस्तामन्नाम राजकीयं चेस्तुन्नाम चेतुलु कट्टुकोनि मुख्यमंत्री गारु चेप्तारु कदा राजकीयाल्लो उन्नवाळ्ळं राजकीयालु चेस्तां मेमु चेतुलु कट्टुकोनिलेम कदा ఒక మంత్రి అఫిడవిట్ తప్పుగా ఇచ్చినాడనేటటువంటి ఆధారాలతో ఆయన వచ్చినప్పుడు తప్పకుండా దాని మీద రాజకీయ పరంగా మేము పోరాటం చేస్తాం కదా పోరాటానికి సహకారం చేస్తాం కదా ఆ విషయంలో రాఘవేందర్ రాజుతో మాకున్నటువంటి రిలేషన్ ఏందంటే ఎలక్షన్ అఫిడవిట్ ఎలక్షన్ పిటిషన్ మాకున్నటువంటి రిలేషన్ ఆయనతో దాని విషయంలో చాలా హరాజ్మెంట్ చేశారు ఎలక్షన్ పిటిషన్ ని విడ్రా చేసుకోమని గత 3 సంవత్సరాలు దాదాపు 2 ఇయర్స్ పైనేంది వాళ్ళని విపరీతంగా ఒత్తిళ్లు గురి చేసిండు భయభ్రాంతుల గురి చేసిండు కొట్టిచిండు పోలీస్ స్టేషన్ లేసి అనేక రకాలుగా దాన్ని విడ్రా చేయనిక చాలా ఒత్తిళ్లు తీసుకొచ్చిండు మంత్రి గారు అయినా కూడా వాళ్ళు పట్టుదలతో ఉన్నారు వాళ్ళు విడ్రా చేసుకోలేదు ఆయన పోరాటం చేస్తూనే ఉన్నాడు ఎలక్షన్ కమిషన్ కి ఇప్పుడు ఫిర్యాదు చేసిండు ఎలక్షన్ కమిషన్ లో ఈ రోజు అది ఇన్వెస్టిగేషన్ అంటే దాని మీద ఎంక్వైరీ నడుస్తా ఉంది నిజంగా अफिडविट टैंपरिंग जरिगिंदा लेदा अनेदि एंक्वायरी चेसिन तर्वात दांट्लो बयट पड़ुतदि चेसारा लेदा अनेटटुवंटि अंशं कानी ई पिटिशन चेसिनटुवंटि संदर्भंगा ई रोजु आयन मीद तीव्रमैनटुवंटि ओत्तिडि तीसुकोच्चि वाळ्ळ कुटुंब सभ्युलनु वारिनि इदे कारणं वेरे कारणमे लेदु इंत मंदिनि अरेस्ट् चेसिंद्रु इंत मंदिनि तीसुकोपोयिनंटे विश्वनाथ भांडेकर् दांट्लो अनदर सिग्नेटरी एवरैते यादय्य अनेटटुवंटि व्यक्ति उन्नाडो आयन सोशल मीडियालो वार्तल गुरिंचि सोशल मीडियालो पेडुतुंटाडु सो मिगता वाळ्ळु राघवेंद्र राजुकु ब्रदर्स सो ई विधंगा मोत्तं कक्ष कट्टुकोनि वाळ्ळ मीद केसुलु बनायिंचालनि भयभ्रांतुल गुरि चेसि दानि केसुलु विड्रा चेयिंचालने उद्देशमा तेलियदु आयन उद्देशं एमो तेलियदु वाळ्ळनि पोलीस चेत किड्नाप चेयिंचिनु केसुलु ओक कॉन्स्पिरसी किंद केसुलु कट्टुकथलु अल्लिनरु केसुलु बुक चेसिनरु रिमांड चेसिनरु राघवेंद्र राजु अब्सकॉन्डिंग लो उन्नाडनि आ एफआईआर लो चूपिंचिनरु राघवेंद्र राजु वाळ्ळंदर्नी कूडा 28वा तेदी अनुकुंटा 28वा तेदी नाडु वीळ्ळंदर कूडा कोर्टुलो जैल दग्गर वेळ्ळि ई
यादय्यगर भार्या अदे विधंगा मन विश्वनाथ भांडेकर भार्या इधर कूडा जैल दग्गर के वाल भर्तलनु कलिसि वच्चिंदु नागराजु भार्य कूडा जैल दग्गर के कलवनीयम अंटे नेनु कलिसे वरकु पोनु अंटे लेट नाइट आमेनु कल्पिंचिननि आमे माकु चेप्पिनटुवंटि माट सो ఈ విధంగా అందరూ కూడా జైలు అక్కడ పోయి కలిసి వచ్చిన తర్వాత మా ముందర చాలా విధాలుగా వాళ్ళు ఏ విధంగా హరాస్ చేసిండో చెప్పుకొని తీవ్రమైనటువంటి దుఃఖాన్ని వ్యక్తం చేసిండు వాళ్ళ ముగ్గురు వైఫ్స్ వాళ్ళ వైఫ్స్ ఆ తర్వాత వాళ్ళు వాళ్ళు ఏం చెప్పిందంటే ఇది రాఘవేందర్ రాజు ఆ ఏంటి మన ప్రెసిడెంట్ ఆఫ్ ఇండియాకి అండ్ సుప్రీం కోర్టుకి పిటిషన్ వేయడానికి పిటిషన్ ఇవ్వడానికి ఢిల్లీకి వెళ్తాను అన్నాడు పిటిషన్ ఇవ్వడానికి వెళ్తున్నా మీరు ఎవరు భయపడొద్దని చెప్పి చెప్పినాడని చెప్పి వాళ్ళు మాతోనే చెప్పడం జరిగింది అబ్స్కాండింగ్ లో ఉన్నాడని నుండి పాయింట్ వచ్చాను అబ్స్కాండింగ్ అయిపోయి తన తన ప్రయత్నం తను ఈ అంత చేస్తా ఉన్నాడు కాబట్టి అంత ఆ విధంగా ఆయన ఆల్టర్నేట్ గా తన జాగ్రత్త తను పడుతుండవచ్చు పిటిషన్ ఇవ్వడానికి ప్రెసిడెంట్ ఆఫ్ ఇండియాని కలుస్తానడట అదేవిధంగా ఇంకా సుప్రీం కోర్టులో ఇంకా ఎక్కడో ఆయన ఏ విధంగా ఎక్కడెక్కడ రిప్రజెంటేషన్ వల్ల ఆ ప్రయత్నంలో ఆయన ఉండుండవచ్చు సరే జితేందర్ రెడ్డి గారి ఇంట్లో మున్నూరు రవితో పాటు రాఘవేందర్ రాజు దొరికిండు మున్నూరు రవి రాఘవేందర్ రాజు పేరు బయట చెప్పలేము మొదట మున్నూరు రవి పేరే చెప్తున్నారు మున్నూరు రవి ఆయన కూడా ఒక ఉద్యమ నేత ఉద్యమ విద్యార్థి నేత తెలంగాణ సమయంలో అనేక పోరాటాలు చేసినటువంటి ఉద్యమ నేత మున్నూరు రవి ఆయన కేసీఆర్ గారికి వీరాభిమాని మరి వాళ్ళకు శ్రీనివాస్ గౌడ్కి వారికి ఏమి ఇబ్బందులు ఉన్నాయో ఏమి డిఫరెన్సెస్ ఉన్నాయో మాకు సమాచారం లేదు మాకు ఆ విషయాలు తెలియదు వీళ్ళంతా సరే ఒక గ్రూప్ ఆఫ్ ఫ్రెండ్స్ ఉండిండవచ్చు వాళ్ళు కలిసి పోయిండొచ్చు ఎంబడి మున్నూరు రవి ఎంబడి రాఘవేందర్ రాజు పోయిండొచ్చు ఓరుకోరు సో రాఘవేందర్ ఇంతకు ముందు మున్నూరు రవి కూడా ఒక కంప్లైంట్ ఇచ్చాడు సీఎం గారికి ఈ యొక్క సీఎంఓకి ముఖ్యమంత్రి గారి ఆఫీస్ కి ఇదే శ్రీనివాస్ గౌడ్ పైన మంత్రి పైన ఒక కంప్లైంట్ ఇచ్చినాడు ఏప్రిల్ 27th ఏప్రిల్ లో ఏప్రిల్ కి ముఖ్యమంత్రి గారికి ఆఫీస్ కి ముఖ్యమంత్రి గారి ఆఫీస్ లో ఒక కంప్లైంట్ ఇచ్చినాడు డేట్ చెప్తాను కరెక్ట్ చూసి 2021 27th ఏప్రిల్ నాడు సీఎంఓ కి హానరబుల్ చీఫ్ మినిస్టర్ క్యాంప్ ఆఫీస్ ప్రగతి భవన్ బేగంపేట్ హైదరాబాద్ కి ఒక కంప్లైంట్ ఇచ్చినాడు మంత్రి గారి మీదనే ల్యాండ్ 19 ఎకరాల 35 గుంటల ల్యాండ్ అసైన్ ల్యాండ్ ని ల్యాండ్ లెస్ పోర్ పర్సన్స్ ఇల్లీగల్ ఎక్రోచ్మెంట్ పర్మిషన్ గ్రాంటెడ్ బై అది ల్యాండ్ విషయంలో ఈ మంత్రి గారి పైన ఆయన కంప్లైంట్ ఇచ్చిండు సో వాళ్ళకి అనేక పార్టీ వాళ్ళు సొంత పార్టీ వాళ్ళు వాళ్ళంతా వాళ్ళందరూ ఈయన హరాస్మెంట్ తట్టుకోలేక వాళ్ళ కేసుని గట్టిగా చేయాలంటేటువంటి ఈ యొక్క ఎలక్షన్ పిటిషన్ ని గట్టిగా ఫైట్ చేసి మంత్రిని ఎలక్షన్ పిటిషన్ లో ఆయనకి ఏదైనా నెగటివ్ గా వచ్చినటువంటి ప్రయత్నం చేద్దామని వీళ్ళందరూ ఏకమై ఉండొచ్చు అదే దీంట్లో మమ్మల్ని కూడా సహకారం కోరిండ్రు వాళ్ళు ఎలక్షన్ పిటిషన్ లో ఎలక్షన్ అఫిడవిట్ లో ట్యాంపర్ చేసినటువంటి దీంట్లో మమ్మల్ని అప్రోచ్ అయ్యిండ్రు సో దాంట్లో ఒక రాజకీయ పార్టీగా అవతల పార్టీ యొక్క క్యాండిడేట్ నేనే మామునార్లో ఆయన మీద పోటీ చేయలే ఎమ్మెల్యేకి లోకల్ గా ఉన్నటువంటి వాళ్ళు వాళ్ళ అఫిడవిట్ వాళ్ళ బిల్ వేస్తే ఎలక్షన్ పిటిషన్ వేస్తే దాన్ని ఎదుర్కోవాలి మంత్రి గారు ఎలక్షన్ పిటిషన్ ఇది ఎలక్షన్ పిటిషన్ ఏమైనా వచ్చినాయి ఎలక్షన్ లోపల ఆయనకు ఎందుకు అంత భయం అవుతుంది నిజంగా మాకేమనుమానం వస్తుందంటే ఇంతగానం చేస్తుంటే నిజంగా ఈ మంత్రి గారు ఎలక్షన్ పిటిషన్ ని ట్యాంపర్ అఫిడవిట్ ని ట్యాంపర్ చేసిండ్రేమో అందుకే ఇంత భయపడుతున్నాడేమో ఎందుకు ఇంత భయపడాల్సినటువంటి అవసరం ఉంది ఇంతగానం మన మొత్తం కుటుంబాన్ని వారి దగ్గర ఉన్నటువంటి వాళ్ళందరినీ కూడా లిఫ్ట్ చేయించి ఈరోజు కాన్స్పిరసీ కేసులు పెట్టించాల్సినటువంటి అవసరం ఏముంది నాకు ఒక అడ్వకేట్ ఫోన్ చేసినాను నిన్న మహబూబ్ నగర్ నుంచి మేడం వీళ్ళు ఎవరైతే చెప్తున్నారో కంప్లైంట్ దారుడని ఆ కంప్లైంట్ దారుడికి ఒక క్రిమినల్ హిస్టరీ ఉన్నది ఆయన నా క్లయింట్ అని ఫోన్ చేసిండు ఒక మహబూబ్ నగర్ నుంచి ఒక అడ్వకేట్
So ivanni kuda chustunte etlundante kevalam Telangana rashtramlo Bharatiya Janata Party balapadta undani ya kondaru maatladutunnaru Srinivas Gowda garante edo maavunarlo vilakanta bhayamu adi dani aya Srinivas Gowda garu poyina parliament ennikallone odipoyindi aina ml election lo 50000 60000 majority tho gelichidavachu kaaka parliament ennikallo naaku majority ichindi maavunaru niyojaka vargam aina gurinchi mem orsalekunda povadaniki len ledu aina gurinchi mem bhayapadukoni chadusukoni cheyalsindi emi ledu ikkada aina meeda conspiracy lu chesi jeepichataalaku sahakam chestunnatundi avasaru evariki levu aada vaallu teeskochina vaallaki evariki atuvanti అవసరం లేదు అటువంటి మనం చెప్పిన 12 కోట్లు 15 కోట్లు అయితే మాట్లాడుతున్నారో ఆ శక్తి ఉన్నటువంటి వాళ్ళు అక్కడ ఎవరు లేరు ఇటువంటి పచ్చి బూటకపు కేసులను అబద్ధపు కేసులను ఈ రోజు కాన్స్పిరసీ కింద వాళ్ళు తయారు చేసి నిన్న స్టీఫెన్ రవీంద్ర గారు మాట్లాడిండు ప్రెస్ మీట్ లో वार प्रेस मीट विंटे वारे सारी ना अंदर अभ्यंतर लेकिन वारी विन विधा उकंड मन की अमरेंदर राजु मधुसूदन राजु मरियु अक्कड़ शेल्टर इच्चिना थापा वीलंदर कोड़ा इनको को मुगुर तो निकलशी इदंता प्लान जेशनेटु मन की तेलसोस सो प्रधान मनमु इकड़ा चूस्ते मेन फाइनेंसर एवरैते उन्नारो मधुसूदन राजु मरी अमरेंदर राजु వీళ్ళు ఫైనాన్సర్స్ వీళ్ళు మరి వీళ్ళు ఒక 15 క్రోర్స్ వరకు ఈ పని చేస్తే ఇస్తామని వీళ్ళు చెప్పడం జరిగింది సరే ఈ రెండు కంట్రీ మేడ్ వెపన్స్ తోని 10 మంది సెక్యూరిటీ ఉండాలి మినిస్టర్ని చంపుదామని ఇంత అంత కాన్ఫిడెన్స్ ఎక్కడి నుంచి వచ్చింది వీళ్ళకి అది ఇప్పుడు మనము వీళ్ళని ఇప్పుడు రిమాండ్ మనము పంపించడం జరిగిందండి మనము పోలీస్ కస్టడీ తీసుకుని వాళ్ళని ఇంట్రోగేట్ చేసి ఇంకా కూడా ఏమైనా డీటెయల్స్ వస్తే అది మీతోని తప్పకుండా షేర్ చేసుకుంటా సర్ జితేందర్ రెడ్డి జితేందర్ రెడ్డికి సంబంధించిన సర్ ఆ డీటెయల్స్ అన్ని కూడా ఇంకా మనకి రాలేదు సర్ తనపై ఈ హత్య సర్ ఈ హత్య కుట్ర జరుగుతుందన్న విషయం ఇప్పటివరకు శ్రీనివాస్ గౌడ్కి ఏమైనా సమాచారం ఉందా శ్రీనివాస్ గౌడ్ ఏమైనా మీకు ఏమైనా ఇంటిమేట్ చేయడం గాని లేకుంటే ఇలాంటి ఇన్పుట్స్ ఉన్నాయని ఏమైనా మీకు చెప్పారా ఇంటిమేట్ అయితే చేశామండి ఈవినింగ్ ఇట్లాగా జరిగింది అని చెప్పి టెక్నికల్ ఎవిడెన్స్ తోనే మనం బేస్ చేసుకొని చేస్తా ఉన్నాం ఓకే పోలీస్ కస్టడీ తీసుకున్న ఆ డీటెయిల్స్ అన్ని నేను మీకు త్వరలోనే నేను మీకు ఇవ్వడం జరుగుతుంది బట్ డెఫినెట్ గా వాళ్ళ మధ్యన కొన్ని డిఫరెన్సెస్ ఉన్నట్టయితే మనం తెలుసుకుంటాం సర్ రెక్కి అంటే ఎన్ని మూమెంట్స్ ని వాళ్ళు చూసారు సార్ రెక్కి నిర్వహిస్తారు ఆ డీటెయిల్స్ అన్నాయి తప్పకుండా నేను రానున్న రోజు కూడా ఏమైనా డీటెయిల్స్ వస్తే అది మీతోని తప్పకుండా షేర్ చేసుకుంటాను మనం పంపించడం జరిగిందండి మనం పోలీస్ కస్టడీ తీసుకుని వాళ్ళని ఇంట్రోగేట్ చేసి ఇంకా కూడా ఏమన్నా డీటెయిల్స్ వస్తే అది మీతోని తప్పకుండా షేర్ చేస్తాను నేను ఇంకా చెప్పిన వారు ఒక సినిమా స్టోరీ గనుక రాస్తే కూర్చోబెట్టి చెప్తారండి ఇట్లా నెక్స్ట్ యాక్షన్ ఇది నెక్స్ట్ యాక్షన్ ఇది నెక్స్ట్ యాక్షన్ ఇదిని ఆ విధంగా చెప్పిన నిన్న మన స్టీఫెన్ రవీంద్ర గారు హోటల్ కి పోతారు బయటికి వస్తారు వీళ్ళు వెంట పడతారు అదంతా చెప్తుంది అంటే సీన్ మొత్తం వీళ్ళు చెప్తుంటే వాళ్ళు యాక్టింగ్ చేస్తున్నట్టుగా చెప్పినారు నిన్న మరి ప్రెస్ మీట్ లో అంటే దీన్ని బట్టి ఏమర్థం అవుతుంది ఈ కథ స్క్రీన్ ప్లే డైరెక్షన్ ముఖ్యమంత్రి గారు ఇచ్చారు ఒక కమిషనర్ స్థాయి వ్యక్తి ఇట్లాంటి తప్పుడు కేసును
ఇట్లాంటి కాన్స్పిరసీ కేస్ అని చెప్పి మొత్తం ఒక కథనాన్ని కట్టుకథలు అలితే ఎవరికైనా నమ్మశక్యం అవుతదా? ముఖ్యమంత్రి గారి ఆదేశాలు లేకుండా వారి యొక్క అనుసరణలో కనుక ఇది జరగకపోతే ఒక కమిషనర్ ఈ కేసుని ఈ విధంగా కట్టుకథలు అల్లి తయారు చేస్తారా? వారు చెప్పినటువంటి ఆ 18th జనవరిలో కలిసింది, 18th డిసెంబర్లో మామూలుగా కలిసిన రోజు ఆ రోజు హాలిడే కోర్టుకి. వాళ్ళు చెప్పిన డే వాళ్ళు కేసులో 18th డిసెంబర్ రోజు వీళ్ళు మామూలుగా కోర్టు దగ్గర కలిసి వెపర్లు అడిగిన అంటున్నారు. ఆ రోజు 18th డిసెంబర్ సాటర్డే కోర్టు హాలిడే. అంటే ఎంత గుడ్డిగా వీళ్ళు కేసును బనాయించిందో ఒకసారి మనం అర్థం చేసుకోవాలి.